เนาะ สาลี จ้า จ้า ดอกงามเลย เห็นสาวเจ้ยเพิ่นคุบแมงจีนู โอ้ย ตาแซ่บเลยบ่ต้อง เอามาแกงใส่หน่อไม้ กับขั่วตำแจ่วแซ่บๆ เลยจ้ะพี่น้อง สามดอกสวยๆ จ้ะ ฝากกดไลค์ กดแชร์ กดซับสไครบ์ให้บ่าวต้อม All New Channel แหน่เด้อจ้าพี่น้อง แล้วอย่าลืมกดกระดิ่งกุ้งกิ้งกุ้งกิ้งหื้อนำเด้อจ้า จ้าพ่อแม่พี่น้องสุผู้สุคนจ้า ทั้ง FC ใหม่และ FC เก่าเนาะจ้ะเนาะ พาเข้าป่าหาเห็ดอีกแล้วจ้าพี่น้อง บ่าวต้อม สวัสดีครับ สวัสดีเช้าวันอังคารที่ 8 เดือนมีนาคม 2565 พี่น้อง เข้าป่าหาอยู่หากินคือเก่าพี่น้อง เข้ามาก็เจอเลยจ้ะพี่น้อง ตั้งอยู่หน้าถนนเลยเนาะบ่าวต้อม จ้า ลืมไม้คีบกล้องเลยจ้ะพี่น้อง มานี่ ดอกสวยๆ เลย เห็ดไข่ดอกสวยๆ จ้ะพี่น้อง หาต่อ เก็บมาต่อ เห็ดไข่จ้ะพี่น้อง อยากบางแล้วเห็ดเนาะบ่าวต้อม อยากบางเนาะ เอาไหม เห็ดน้ำหมากจ้ะพี่น้อง ปานเห็ดโกเนาะบ่าวต้อมเนาะ ดอกบักใหญ่จ้ะ ดอกใหญ่ๆ สวยๆ อวบๆ เลย ไป ดอกจ้า ดอกสวยๆ จ้ะพี่น้อง งามคักขนาด เห็ดไข่จ้าพี่น้อง ดอกสวยๆ จ้ะ ดอกสวยๆ จ้า แจ่วแซ่บๆ เลยจ้ะพี่น้อง ย่างตำแจ่วเนาะ สวยจ้ะพี่น้อง ดอกงามๆ แดงจ้าพี่น้อง ดอกเดียวเนาะบ่าวต้อม ดอกเดียว ดอกสวยด้วย เห็ดไข่ เริ่มอยากวายแล้วจ้ะพี่น้อง เห็ดกันเนาะบ่าวต้อม เริ่มหายากแล้ว เก็บมาบ่าวต้อม ดอกสวยๆ มุบ ๆ เก็บมาบ่าวต้อม ปุ้น ดอกพุ้นแม่นบ่ เห็ดไข่จ้ะพี่น้อง ดอกงามๆ จ้า เห็ดละโงกบ่ค่อยเห็นเลยเนาะสาวลุงเนาะ จ้า เห็ดเผิ้งชาดอีกแล้วจ้ะพี่น้อง ดอกสวยๆ เลยบ่าวต้อมเอ้ย เอาไหม ดอกสวยๆ จ้า ดอกงามๆ เลย เอาไหมบ่าวต้อม เก็บ สวยๆ จ้ะ งาม ดอกนี้ดอกบานแล้ว เอาได้อยู่บ่ ได้ยัง ยังแข็งอยู่เนาะ อื้อหือ จึงบาน บางอันคนพี่น้องเพิ่นก็ฮ้องเห็ดหน้ามุมเนี่ยบ่าวต้อม จ้า มีอีกเนี่ย เดี๋ยวๆ เก็บมา บ่ได้เขี่ยเบิ่งเลยเนาะ ส่วนมากหาเห็ด เราบ่ค่อยได้เขี่ยกันเลยเนาะ หน่อยนะ เขี่ย หน่อยนะ เห็ดละโงกขาวจ้ะพี่น้อง จ้ะพี่น้องเพิ่นเห็นอยู่บ่าวต้อม เดี๋ยวๆๆ เก็บเอาต้อม สองดอกสวยๆ จ้ะพี่น้อง เริ่มหายากเห็ดเนาะสาวลุง จ้า งามเลย ทางสาวลุงเห็ดอันออกบ่หลายคือทางพี่น้องทางอุบลเนาะบ่าวต้อมเนาะ จ้ะ ทางวินวินคนหากินแหลก ทางคนส่องป่า ทางบ่าวลานนอนนา หลายเนาะทางเพิ่น ทางสาวเจ้ยก็หาเขียดหากบเนาะ จ้า สาวเจ้ยบรรณาพละ คุณยายจะมีก้า พวกนั้นแกหาเขียดหากบเก่งๆ คุณยายกับสาวเจ้ย เอาได้อยู่บ่ เห็ดไข่หรือเห็ดหน้าเขียวเนาะบ่าวต้อม เอาบ่ได้แล้ว สวยๆ จ้าพี่น้อง นี่ดอกนึงพี่น้อง โอ้ ดอกบักใหญ่นะบ่าวต้อม ป๊าด ดอกบักใหญ่เลยจ้ะพี่น้อง ดอกงาม สาวลุงเห็นสาวเจ้ยเพิ่นคุบแมงจิงหรีด โอ้ย ตาแซ่บเด้อบ่าวต้อม เนาะ เอามาแกงใส่หน่อไม้ กับขั่วตำแจ่วแซ่บๆ เลยจ้ะพี่น้อง สาวเจ้ย กับอันคุณยายกามิก้าเนาะ คุณแม่เพิ่นเนาะ จ้ะ พุ้นบ่าวต้อมสวยนะ นู่นนะ ดอกนู่นนะ นู่น นู่น สวย เอาไม่ได้ เอาไม่ได้บ่ โอ้ เบิ่งไกลคืองามเนาะ โอ้ย เอาได้นะนี่ สามสี่ดอกนี่ เอาได้แค่สองดอก บ่ โอ้ย ดอกน้อย เสียดายเนาะ บ่ได้มาแถวนี้ บ่ได้ขึ้นมาจ้ะพี่น้อง เมื่อวานเนาะบ่าวต้อม พากันไปหาแต่เห็ดก่อ เพิ่นบอกว่าเห็ดก่อออก สาวลุงเห็นเห็ดก่อจ้ะ สาวลุงก็เลยไปเบิ่งเห็ดก่อเมื่อวานเนาะบ่าวต้อมเนาะ เมื่อวานนี้ได้เห็ดก่อมา แกงสู่ลูกสู่เต้ากินคือเก่า ได้เห็ดก่อ แซ่บคือเก่า โอ้ ได้เห็ดขาวดิน เห็ดน้ำหมาก เห็ดถ่าน เห็ดถ่าน เห็ดระโงกเหลืองมีกี่ดอกเนาะ จ้ะ เห็ดรวมคือเก่าล่ะสาวลุง จ้า เก็บก่อน ขาใหญ่ๆ อวบๆ จ้ะพี่น้อง เห็ดหน้าเขียว ไป สวยๆ จ้ะ เห็ดผึ้ง นี่เด็ดบ่ต้อง ดอกน้อยก็ยัง เห็ดผึ้งตองแดงเลย เห็ดผึ้งขาวพี่น้องนี่ ดูดอกน้อยๆ เต็มเลย โอ้ กำลังออกเนาะ มาพี่ เอาได้ปะ ไม่ได้แล้ว เดี๋ยว สวยนะ บ่าวต้อมอ่ะ ดอกงามๆ เลย เห็ดผึ้งตองแดง สวยๆ จ้าพี่น้อง ดอกงามๆ เนาะ บ่าวต้อม ขาวอวบ ดอกบักใหญ่เนาะ เอาเก็บบ่าวต้อม ดอกก็สวย นี่อีกดอก ขาลักไว้ นี่อีกดอกสาวลุง สามดอก สามดอกจ้าพี่น้อง สวยๆ จ้ะ เดี๋ยวต้องเอาก่อนก็ได้ ไม่ค่อยจะเห็นเนาะ กลางคืน ดอกงามเลย ไปหาต่อสาวลุง ดอกสวยๆ จ้ะพี่น้อง เห็ดไข่หน้าเขียว ป๊าด ดอกสวยขนาดเลย สวยๆ จ้าพี่น้อง บ่าวต้อมขอเขี่ย ล้มเลย ล้มเลย จ้า จุ่มสามดอกเลย สามดอกสวยๆ จ้ะ นี่อีกดอกนึง โอ้ ดอกใหญ่เลย ไป จะสวยๆ นะบ่าวต้อม ได้เห็ดไข่นี่แล้วพี่น้องเอ้ย เห็ดระโงกบ่ค่อยเห็นปานใดแล้ว แตกซ้ำบ่ตัว ดอกสวยเนาะ สวย อวบขนาดเลย สวยๆ งาม ๆ เอาได้เลยดอกอะ เขียงปักสาวลุง บานแล้วจ้ะพี่น้อง เนาะบ่าวต้อม บานก็เอาจ้ะ กินได้คือเก่า แซ่บๆ เนาะ แซ่บๆ จ้า เริ่มหายากกันเด้อพี่น้องเด้อ ดอกน้อย นี่ นี่จ้า อีก ดอกสวยอยู่ ก็บ่อันแกะเอาเลย ขาเพิ่นน่ะ เอาเก็บ สวยๆ จ้ะพี่น้อง ตรงนี้บ่าวต้อมเคยได้เป็นหมู่บักใหญ่ๆ เนาะสาวลุง จ้า สวย ๆ อีกดอกจ้ะพี่น้อง โอ้ เสียดายบานเนาะบ่าวต้อมเนาะ จ้า นี่แหละจ้ะ เมื่อวานบ่ได้มาเนาะบ่าวต้อมเนาะ ว่าจะไปหาที่ใหม่อยู่เนาะ จ้า วันค้าจะไปเบิ่งหมายใหม่อยู่ แหม อันนี้ก็เกือบเต็มตะกร้าแล้วเด้อจ้าพี่น้อง ไปหาต่อ บานอีกแล้วเนาะบ่าวต้อม เป็นจุ่มเลยจ้ะพี่น้อง บานอีกแล้ว ทัดๆ มานี่เลยจ้ะ เสียดายจัง กินได้คือเก่าพี่น้อง สวยๆ คือเก่าเนาะ แกงแซ่บคือเก่า ดงเห็ดไข่จ้ะพี่น้อง หลายอยู่เด้อจ้ะเนาะบ่าวต้อม ขาวเต็มหมดเลยจ้ะ สองดอกคู่เห็นไหม ฝาแฝดบะ ฝาแฝดเลย มาเถอะพี่ จุ่มนี่จ้ะพี่น้อง ดอกสวยๆ จ้ะ งาม ๆ จ้ะบ่าวต้อม หมานเห็ดไข่หลายนะวันนี้เนาะบ่าวต้อม หมานขนาดเลย เห็ดหยังก็กินได้หมดเลยจ้ะพี่น้องเนาะ เอาทุกเห็ด ขอให้แต่หมานเนาะ จ้ะ บ่าวต้อมถึงบอกไง เอาทุกเห็ด ดอกงามๆ สวยงามมาก เป็นแผ่นเลยบ่อนเดียวเลย เอ้า บ่าวต้อม สวยๆ เลย เอ้า สวยๆ จ้ะพี่น้อง เห็ดไข่หน้าเขียว นี่จ้ะ สวยๆ จ้ะ อ้าว งามเลย เอาอีกดอกหนึ่งจ้ะพี่น้อง เอาแม่บ่าวต้อม สวยก่อน เอา สวยๆ จ้ะ ดูขาสลุง ดอกเดียวได้เนี่ย ได้ดิจ้ะ สวย ๆ สวยๆ เลย พี่น้อง บ่เห็นเนาะ สวยจ้ะ บ่าวต้อม เบิ่งขา ขาวจ้าพี่น้อง หนึ่งไข่ เกิดกลางถนน ไปหาต่อพี่น้อง หาจนแจ้งเลยจ้ะ จ้า ไปหาต่อ จนแจ้งแล้ว แต่ก็เกือบเต็มตะกร้าเนาะ บ่าวต้อมเนาะ สุดยอด โงกสองดอกจ้ะพี่น้อง ดอกพุ่มกับดอกบานเนาะ บ่าวต้อมเนาะ เดินจนแจ้ง เดินจนแจ้งจ้ะพี่น้อง แต่ละมื้อก็เลย ขึ้นมายามใด ถอดออกเลย ฮะ ขาน่ะตัดออกเลย บ่เป็นหยังดอก บานแล้ว เสียดายของเลย แดงนะเนี่ย ออกสีส้มมากกว่า สาวลุงว่า บ่าวต้อม สวยๆ เลยเนาะ จ้า ละโงกขาวจ้ะพี่น้อง หม่องเฮาเคยเอาเนาะ บ่าวต้อม จ้า นำขึ้นมาดู โอ้ บ่ได้เสื้อ ขารากไม้เนาะ ขารากไม้ นี่ยังขารากไม้อยู่ ไป หาต่อ เห็ดไข่อีกแล้วจ้ะพี่น้อง เป็นแผ่น อยู่หม่องเดียวเป็น 10 กว่าดอกเนาะ บ่าวต้อม โอ้ กว่า 10 กว่า เก็บก่อน บ่าวต้อม มีแต่ดอกใหญ่ๆ จ้ะพี่น้อง หมู่นี้เนาะ บ่าวต้อม งาม เก็บก่อน บ่าวต้อม ดอกสวยๆ จ้าพี่น้อง ดอกงามเลย สวยงามมาก สวยๆ จ้า สวยๆ จ้ะพี่น้อง เป็นจุ่มเลยจ้ะ ป๊าด เป็นแผ่นดอกแห้งๆ ดอกว่าไงนะบ่าวต้อม อื้อหือ แข็งปกเลยเนี่ย สวยๆ จ้ะพี่น้อง ดอกว่าไงเลย อ่ะ สวยๆ จ้ะ อ่ะ เก็บแล้ว สวยๆ จ้ะ งามขนาดเลยบ่อนนี่ นี่ดิ เท่าฝ่ามือเลย ป้า ดอกบักใหญ่เลยบ่าวต้อม สะออนดอกบักใหญ่เนาะบ่าวต้อม จะเท่าฝ่ามือเลยอะ ดอกสวยๆ ทั้งนั้นเลยจุ่มเนี่ย งามเลย เดี๋ยวๆ สวยๆ จ้าพี่น้อง วางก่อน งามๆ เลยเนาะ จ้า เอาสวยๆ จ้ะ งามขนาดเลย จ้าพี่น้อง เอาจุ่มนี่เต็มตะกร้าแล้วจ้ะ เนาะบ่าวต้อม เห็ดเริ่มอยากวาย เริ่มอยากวายแล้วจ้ะพี่น้องเนาะบ่าวต้อม มีแต่สิออกใหม่อะบุ อันจักสิออกยามใดแล้วจ้ะพี่น้อง ถ้าเห็ดออกแบบนี้เนาะ พอออกแต่ต้นปีจ้ะ บ่อนละดอกสองดอก แต่ก็บานซะแล้ว ขนาดเราขึ้นหากันไม่ได้หยุดเลยเนาะ จ้า คนก็เยอะด้วยพี่น้อง คนหลาย คนหลายกว่าเห็ด ออกบานจ้าพี่น้อง เดี๋ยวทางจุ่มก็ยังนะจ้ะ เดี๋ยวสิพาไปเอา พาไปเบิ่ง เดี๋ยวสิพาไปเบิ่ง เดี๋ยวสิพาไปเก็บทางพุ้นนำเนาะบ่าวต้อม จ้า เอาตัวบานก่อนจ้ะพี่น้องจ้ะ นี่แหละ สาวลุงกับบ่าวต้อมบ่ได้ขึ้นมาบานหมดแถวนี้ เสียดายขนาดเลย รอได้คือเก่า กินได้คือเก่า สวยๆ จ้ะพี่น้อง บานเห็ดละโงกบาน สะโกบานให้หนูบ่าวต้อม เอาต่ำๆ ลงเลย บานเห็ดละโงกบานพี่น้อง กินได้คือเก่าเนาะจ้ะเนาะ ปิ้งตำแจ่วก็แซ่บเด้อจ้ะพี่น้อง แซ่บคือเก่าเนาะบ่าวต้อม จ้า คาต้นไม้ อยากเอายากหน่อย ดอกมันสวยอยู่ แข็งอยู่เนาะ จ้า พี่น้องอีกจุ่มจ้า สวยๆ พอดีเลยจ้ะ เก็บเท้า นี่ดอกสวยๆ งาม เสียดายบานหมดเนาะ บานก็บาน เจนะคนบานหมดจ้ะพี่น้อง นั่นแหละ สาวลุงกับบ่าวต้อมมันมัวแต่ไปเก็บเห็ดอัน อย่างละเห็ดก่อแดงเนาะบ่าวต้อมเนาะ อยากได้เห็ดก่อ ก็เลยไปเบิ่งไม้ใหม่มาจ้ะพี่น้องเมื่อวาน สวยๆ สองดอก ดอกยังน้อยเนาะ ดอกเล็ก ดินเหนียว นี่ก็ดอกบานจ้ะพี่น้อง ตัวนี้บานแล้ว ติดๆ กันเลยเนาะบ่าวต้อม โอ้ย โอ้ย เสียดายค่ะ มันสั้นกับจุ่มบางใหญ่ อันนั้นเด้อ ฟ้าวตัด โอ้ นี่บ่าวต้อม ต้มจิ้มไข่เล็ก บ่ เหลืองเลยนี่ ยังได้อยู่ไป เต็มตะกร้าคือเก่าจ้ะพี่น้อง บ่ละดอกจ้ะพี่น้อง เห็ดก็ได้ ดอกสวยๆ เลย งานจ้า สิได้กลับบ้านทำงานแล้วจ้ะพี่น้องเนาะ บ่าวต้อมเนาะ จ้า เข้ามาแล้วอย่าลืมกดไลค์ กดซับสไครบ์ กดไลค์ กดแชร์ในช่องบ่าวต้อม All New Channel ด้วยนะครับ ผิดพลาดประการใดต้องขออภัยพี่น้อง วันนี้บ่าวต้อมกับสาวลุงขอลาไปก่อนครับ รอชมคลิปหน้า วันนี้สวัสดีครับ สวัสดีจ้ะพี่น้อง ฟ้าวเฮ็ดงานเนาะจ้ะเนาะ ยังขึ้นมาหมานคือเก่าพี่น้อง แต่บานเป็นตะกร้าเลยวันนี้ ก็ถือว่าหมานคือเก่าเนาะบ่าวต้อม จ้า